오늘 우리 아이들에게 과일 이름을 영어로 가르쳐주는 노래를 한번 같이 배워볼 거예요. 우리 킨더뮤직 고유의 노래인데요. Apples and bananas 라는 너무너무 재미있고 예쁜 노래랍니다. 이 활동을 하기에 앞서서 먼저 과일 이름을 아이들과 함께 이야기해 볼 건데요. 그래서 과일 이름 같이 이야기할 때 과일 모형이 있어도 좋고 이런 과일, 이런 비주얼, 과일 그림이 함께 있으면 훨씬 더 좋겠죠. 그래서 아이랑 함께 Apple, Apple 혹은 노래에는 사실 이게 복수로 나오거든요. 그래서 과일 만약에 여러 개 있는 그런 그림이 있으면 Apples, Apples, Bananas, Bananas 여러 개 있다고 생각하고 Pairs, Pairs, Paches, Paches, Graves, Graves, Oranges, Oranges 이렇게 아이랑 같이 이런 활동을 해보시는데 사실은 아이들이 어리면 어릴수록 그냥 엄마가 제시하듯이 그림을 보고 마치 영어 수업처럼 이렇게 하는 게 조금 재미가 없어요. 키더미식 수업에서는 실제로 이런 활동을 12개월에서 24개월 친구의 수업에서 함께 하고 있는데요. 교실에 전체적으로 벽에 이렇게 둘러가면서 과일을, 그림을 다 붙여 놓거든요. 어 이게 뭐지? 어 너무 맛있겠다. Oranges, Oranges 한다든지. Graves, Graves 이렇게 하면서 손으로 짚어가면서 엄맘엄엄엄 맛있겠다. 이렇게 해도 막 흉내도 내면서 아이랑 같이 돌아다니거든요. 특히 영어계의 영어를 접하는 상황은 자연스럽게 언어적인 리듬에 노출되고자 하는 목적이지 그 영어를 꼭 가르쳐준다는 목적은 아니에요. 그래서 이런 과일의 이름들을 통해서 또 이런 언어적인 리듬에 자연스럽게 노출시키고 조금 더 구체적으로 아이들이 좀 모방해 볼 수 있도록 그냥 좀 던져주는 그 정도의 수준이라고 생각을 하시면 된답니다. 자연스럽게 그게 어떤 언어든 주의 깊게 듣고 모방할 수 있는 그냥 그런 기회를 음악 활동을 통해서 준다라고 생각하시면 되시겠습니다. 노래 가사를 한번 살펴보시면 I like to it. 생각나세요? like to 다음에는 동사 원형이 나오죠. 어? 나는 뭘 좋아해? I like to eat. 먹는 걸 좋아해. eat, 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 apples and bananas. I like to eat, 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 apples and bananas. I like to eat, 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 apples and bananas. I like to eat, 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 apples and bananas. 어렵지 않죠. 문장. 2절은 I like to eat, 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 pears and peaches. 3절은 I like to eat, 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 grapes and oranges. 입니다. 그래서 가사는 굉장히 심플한 문장으로 되어 있으니까 그렇게 반복하시면서 그림이나 그런 모형을 가지고 아이랑 같이 노래 불러주시면 되십니다. 자 참고로 킨더미직 수업에서는 American Sign Language, 미국 수화를 아이에게 가끔씩 활용을 하는데요. 여기에 한번 그 수화를 하나 넣어볼게요. 왜냐하면 의사소통이 아주 원활하지 않은 시기에 한 뭐 물론 24개월부터는 어느 정도 아이들이 두 단어 이상으로 이야기를 하긴 하지만 아이들의 의사소통을 돕기 위해서 간단한 손동작 같은 것들을 함께 활용하는 것도 의사소통을 발달시키는데 나쁘진 않거든요. 그래서 eat, 먹다 라는 그 수화를 하나 알려드릴게요. American Sign Language에서 eat는 이렇게 손을 약간 세부리처럼 모아서 eat 라고 하거든요. 그래서 노래 가사에 I like to eat, eat, eat 이 부분에 손으로 약간 이렇게 이렇게 해볼 거예요. 자 우리 아이랑 같이 즐겁게 이 노래 한번 불러보세요. 우리 음악과 함께 해보죠. I like to eat, eat, eat I like to eat, eat, eat apples and bananas I like to eat, eat, eat apples and bananas I like to eat, eat, eat apples and bananas 그럼 이제는 배와 보충을 전화할 거예요. 맛있는 포도와 오렌지도 먹어볼게요. I like to eat, eat, eat grapes and bananas I like to eat, eat, eat grapes and bananas I like to eat, eat, eat grapes and bananas I like to eat, eat, eat grapes and bananas 한글자막 by 한효정